వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. ఆంధ్రప్రదేశ్ టెక్నాలజీ రంగంలో భారీ మార్పులకు నాంది పలుకుతూ గూగుల్ విశాఖలో అతిపెద్ద ఏఐ డేటా సెంటర్ను ఏర్పాటు చేయడానికి ముందుకొచ్చింది. ముఖ్యమంత్రి చంద్రబాబు నాయుడు ఈ మెగా ప్రాజెక్టుకు శంకుస్థాపన చేయబోతున్నారు. రాష్ట్రానికి కీలక మైలురాయిగా భావిస్తున్నారు. సుమారు $15 బిలియన్ పెట్టుబడితో 1 గిగావాట్ సామర్థ్యంతో ఈ హైపర్ స్కేల్ డేటా సెంటర్ నిర్మాణాన్ని కూడా చేపడుతున్నారు. అయితే ఇది దేశ చరిత్రలోనే అతిపెద్ద విదేశీ ప్రత్యక్ష పెట్టుబడులలో ఒకటిగా నిలుస్తోంది. విశాఖపట్నం భౌగోళికంగా తీర ప్రాంతాల్లో ఉండటమే ఈ ప్రాజెక్టుకు ప్రధాన బలం. సముద్ర గర్భ కేబుల్ ల్యాండింగ్ స్టేషన్లకు అనుకూలంగా ఉండటం వల్లే ప్రపంచ దేశాలతో నేరుగా కనెక్టివిటీ సాధ్యమవుతోంది. త్వరలో ప్రారంభమైన సబ్సీ కేబుల్ వ్యవస్థ ద్వారా డేటా ట్రాన్స్మిషన్ వేగం కూడా గణనీయంగా పెరుగుతోంది. తరువాడ, అడవివరం, రాంబిల్లి ప్రాంతాల్లో సుమారు 600 ఎకరాల్లో ఈ ప్రాజెక్టు రూపుదిద్దుకోబోతోంది. ఈ ప్రాజెక్టులో అదానీ కనెక్ట్స్, ఎయిర్టెల్, నెక్స్ట్రా వంటి ప్రముఖ సంస్థలు కూడా భాగస్వాములుగా ఉన్నాయి. రాష్ట్ర ప్రభుత్వం స్పీడ్ ఆఫ్ డూయింగ్ బిజినెస్ విధానాన్ని అమలు చేస్తూ పెట్టుబడులను ఆకర్షించడంలో కూడా చురుగ్గా వ్యవహరిస్తోంది. దీర్ఘకాలిక లక్ష్యంగా రాష్ట్ర వ్యాప్తంగా 6.5 గిగావాట్ సామర్థ్యంతో మల్టీ గిగావాట్ డిజిటల్ హబ్ను అభివృద్ధి చేయాలని కూడా సంకల్పించింది. గూగుల్ ఏఐ డేటా సెంటర్ వల్ల కేవలం మౌలిక సదుపాయాలే కాదు, ఉపాధి అవకాశాలు కూడా భారీగా పెరుగుతాయి. ఆర్టిఫిషియల్ ఇంటెలిజెన్స్, క్లౌడ్ కంప్యూటింగ్, సైబర్ సెక్యూరిటీ, డేటా సైన్స్, సర్వర్ మెయింటెనెన్స్ వంటి రంగాల్లో వేలాది ఉద్యోగాలు క్రియేట్ చేయబడే అవకాశం కూడా ఉంది. మరి స్థానిక యువతకు కూడా ప్రపంచ స్థాయి టెక్ అవకాశాలు అందుబాటులోకి రావటమే ఈ ప్రాజెక్టు ప్రధాన ప్రయోజనం. ఇది అనుబంధ పరిశ్రమలకి కూడా ఊతమిస్తుంది. పవర్ సిస్టమ్స్, కూలింగ్ టెక్నాలజీ, నెట్వర్కింగ్, సర్వర్ తయారీ వంటి రంగాల్లో కొత్త యూనిట్లు కూడా ఏర్పడే ఛాన్స్ ఉంది. దీంతో రాష్ట్ర ఆర్థిక వ్యవస్థ బలోపేతం అవుతుంది. డేటా సెంటర్ల ద్వారా వచ్చే ఆదాయం, పెట్టుబడులు, ఎగుమతులు అన్నీ కలిపి ఏపీని టెక్ రంగంలో ముందంజలో నిలబెట్టే అవకాశం ఉంది. ఏఐ ఎకోసిస్టమ్ అభివృద్ధి చెందడంతో ఏఐ స్టార్టప్లు, రీసెర్చ్ సెంటర్లు, సెమీ కండక్టర్ కంపెనీలు విశాఖ వైపు మొగ్గు చూపే అవకాశం ఉంది. ఈ పరిణామం విశాఖ నగరాన్ని ఆసియాలోనే ఒక ప్రధాన టెక్ హబ్గా మార్చే దిశగా కూడా దూసుకెళ్తోంది. గూగుల్ క్లౌడ్ సేవల విస్తరణతో అంతర్జాతీయ కంపెనీలు కూడా ఇక్కడ పెట్టుబడులు పెట్టే ఛాన్స్ ఉంది. అదేవిధంగా గ్రీన్ ఎనర్జీ వినియోగంపై కూడా ప్రభుత్వం దృష్టి సాధిస్తోంది. డేటా సెంటర్లకు అవసరమైన విద్యుత్తును పునరుత్పాదక శక్తి ద్వారా సరఫరా చేద్దామనే ప్రణాళికలు కూడా సిద్ధం చేస్తున్నాయి. ఇది సస్టైనబుల్ డెవలప్మెంట్ దిశగా కీలక అడుగు. మరి ఇప్పుడు వీటితో పాటు భోగాపురం అంతర్జాతీయ విమానాశ్రయం వంటి మౌలిక సదుపాయాలు కూడా త్వరలో అందుబాటులోకి రాబోతుండటంతో విశాఖ గ్లోబల్ కనెక్టివిటీ మరింత మెరుగవుతుంది. మరి వికసిత భారత్ 2047 లక్ష్యానికి అనుగుణంగా ఈ ప్రాజెక్టు ఏపీని ప్రపంచ టెక్ మ్యాప్లో ప్రముఖ స్థానానికి చేర్చే సామర్థ్యం కలిగి ఉంది. మొత్తంగా ఇప్పుడు ఈ గూగుల్ డేటా సెంటర్ ఏపీకి టెక్నాలజీ, ఆర్థిక, ఉపాధి రంగాల్లో కూడా కొత్త యుగాన్ని ప్రారంభించబోతోంది. మరి దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా.